นหัวลุก บ่คิดบ่ฝันว่าน้องฮักแพง จะได้ฮับเกียรติไปใส่เสียงเพลงเทิดพระเกียรติพระพันปี ผู้ที่จากพี่น้องชาวไทยไป ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับข้อยเจ บ่าวลาว คลิปนี้ ท่านผู้ชม FC แฟนคลับ พี่น้องชาวไทยทั้งปวง รวมทั้งพี่น้องชาวลาว ก็เช่นเดียวกัน อยู่ในช่วงโศกเศร้าอุกอั่งพระทัยในดวงใจ ท่านผู้ชม โอ้ย ลิ้นพันกัน เพราะว่ามื้อเช้านี้เป็นข่าวร้ายเนาะ ผู้หลักผู้ใหญ่ แม่ของแผ่นดิน ได้จากปวงชนชาวไทยไป หลายคนก็โศกเศร้าเสียใจ บ่แม่นหลายคนดอก คนไทย 70 กว่าล้านคน ล้วนแต่เสียอกเสียใจ โศกเศร้าต่อการจากไปของเพิ่น ในฐานะที่ข้อยก็เป็นผู้หนึ่งเป็นบ้านใกล้เฮือนเคียง และเป็นผู้หนึ่งที่เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับแวดวงการหมอลำ ก็ต้องขอแสดงความเสียใจมานำพี่น้องชาวไทย ณ ที่นี่ด้วย อยากขอแบ่งเบาความทุกข์โศกเนาะ อันเล็กๆ น้อยๆ อาจจะเป็นช่องน้อยๆ แต่ข้อยก็มีความจริงใจอยากแบ่งเบาความทุกข์โศกนำพี่น้องชาวไทยเนาะ แล้วเรื่องราวมันเป็นไปเป็นมาคือแนวใด นักร้องอยู่ในประเทศไทยมีหลายหลายคน โดยเฉพาะคือนักร้องศิลปินหมอลำมีหลายพันคน แต่เขาเจ้าก็บ่เลือก เขาเจ้าดันมาเลือกเอาโตน้องฮักแพงเนาะ จะไปบันทึกเสียงว่าซั่นเด้ จะไปบันทึกลงเสียง ใส่กับเพลงเทิดพระเกียรติพระพันปีในรายการซุปเปอร์ฮันเดรด ซาบซึ้งในพระมหากรุณาธิคุณ อย่างหาที่สุดมิได้ อันนี้คือน้องฮักแพงออกมาโพสต์ด้วยตนเองเลยได๋ น้องคงจะได้รับข้อมูลข่าวสารจากทั้งผู้หลักผู้ใหญ่แล้วแหละ มาบอกว่าหน้าที่นี้ต้องเป็นลูกเด้อ เป็นผู้กระทำว่าซั่นเด้ จึงเฮ็ดให้น้องฮักแพงออกมาโพสต์เคลื่อนไหวเมื่อ 1 ชั่วโมงที่ผ่านไปว่า ขอบพระคุณทาง กสช. เชิญน้องฮักแพงไปลงเสียง เพลงเทิดพระเกียรติพระพันปีในรายการซุปเปอร์ฮันเดรด ซาบซึ้งในพระมหากรุณาอย่างหาที่สุดมิได้ ท่านผู้ชม โอ้ย น้องฮักแพง ยอมือนบไว้เหนือหัวเด้อฮักแพงเด้อ บ่แท้บ่ว่าน่ะ หลายคนเนาะ อยากมีโอกาสแนวนี้ อยากมีโอกาสฮ้องเพลงนี้ อยากมีโอกาสใส่เสียงในบทเพลงนี้ แต่มันก็บ่มีโอกาส บ่แม่นว่าเจ้าเป็นศิลปินโด่งดังแล้ว เออ เอาข้อยไปแน่ ข้อยเป็นศิลปินโด่งดังได๋ ข้อยต้องได้รับหน้าที่ตัวนี้ได๋ ข้อยก็โศกเศร้าเสียใจคือกัน มันบ่แม่นได๋เนาะ แล้วแต่บุญวาสนา ซึ่งน้องฮักแพงได้รับมาแล้ว โอกาสตัวนี้เป็นบุญวาสนาของน้องฮักแพงแล้ว จงเฮ็ดให้มันดีที่สุด เฮ็ดด้วยความจริงใจเนาะ ถอดจิตวิญญาณออกมาเฮ็ด บ่ฮู้ว่าจักมื้อใด จักปีใด จักเดือนใด มันจะมีเหตุการณ์แบบนี้ เป็นเรื่องราวที่บ่อยากให้เกิดขึ้น คือเจบ่าวลาวว่าตั้งแต่นี้ต่อไปก็บ่อยากให้เกิดแบบนี้ขึ้นเลยเนาะ แม่บ้านแม่เมือง แม่บ้านแม่เมือง มารดาของประเทศ คันสิเว้าแล้ว เพิ่นจากไป อยู่ในความโศกเศร้าเสียใจ นับตั้งแต่มื้อนี้เป็นต้นไป หลายวงก็พักผ่อน บ่ทำการแสดง บางวงก็ยังแสดงอยู่ แต่ว่าต้องได้เปิดเสียง ได้มีการกำหนดการเปิดเสียง แต่คิดว่าอีกมื้ออื่นมื้อฮือนี่ 2-3 มื้อนี่ก็คิดว่าน่าจะบ่ให้แล้วแหละ วงหมอลำอาจจะหยุดทำการเนี่ย จักอาทิตย์ 2 อาทิตย์พู้นได๋ ท่านผู้ชมเอ้ย บ่แน่ใจ ไผติดตามหมอลำวงใด ไผมักวงใดก็ต้องให้ติดตามอย่างใกล้ชิด ว่าทางวงหมอลำจะประกาศยุติการแสดงชั่วคราวไว้มื้อใดวันที่เท่าใด ก็ให้ติดตามวงหมอลำที่เจ้ามักเจ้าสนับสนุนก็แล้วกัน นี่คือการเคลื่อนไหวล่าสุดของน้องฮักแพง ซึ่ง 2 มื้อแล้ว มื้อหนึ่ง 2 มื้อแล้วบ่ได้เฮ็ดข่าวแล้ว มามื้อนี้ก็อดใจบ่ได้ เห็นข่าวเรื่องราวดีๆ แบบนี้ เรื่องราวคันสิเว้าแล้วขนหัวลุก บ่คิดบ่ฝันนะ น้องฮักแพงน่ะ เพลงของตนเองก็ยังบ่มี ถามว่าโด่งดังบ่ ก็โด่งดังพอประมาณ ก็ยังโด่งดังเทียบเท่ากับบางคนบางอันนั้นบ่ได้ซ้ำ แต่เป็นหยัง น้องจึงได้ไปเนาะ อันนี้เจบ่าวลาวมองว่าแนวนี้เนาะ เพราะว่าน้องฮักแพงเคยไปออกรายการนี้เทื่อหนึ่ง และน้องฮักแพงก็เป็น เขาเอิ้นว่าเป็นนักเรียนคนเก่งเนาะ คนเก่งคนหนึ่งที่ไปเรียน เขาเอิ้นว่าเรียนหยังเกาะ เรียนนอกระบบบ่ หรือว่าเรียน เฮ็ดเวียกก็เรียนได้หั้นนะ เรียนนำหั้นนะ โครงการตัวนี้ล่ะ เพราะฉะนั้นฮักแพงเป็นโตเต็ง เขาก็เลยเอาน้องฮักแพงตางหน้า กสช. นี่ไปใส่เสียง ท่านผู้ชม เฮามารอติดตามเบิ่งว่ามื้อใดวันที่ใดน้องฮักแพงจะได้ไปใส่เสียง ก็คงจะไวๆนี่แหละ อาจจะเป็นมื้ออื่นมื้อฮือนี่แหละ แล้วเฮามาเบิ่งว่าฮักแพงจะเฮ็ดได้ดีพอส่ำใด เสียงจะม่วนไพเราะเสนาะหูมากน้อยเพียงใด เฮาต้องติดตามกันอย่างใกล้ชิด เจบ่าวลาวก็จะเฮ็ดคลิปเฮ็ดข่าวมาฝากมาต้อน FC แฟนคลับเช่นเก่าเช่นเคย เดี๋ยวเจบ่าวลาวสิไปขออ่านคอมเมนต์เบิ่งเนาะ โพสต์ไป 1 ชั่วโมง คนเข้ามากดไลค์นี่เป็นพันแล้ว คนคอมเมนต์นี่เกือบ 200 คอมเมนต์ กดแชร์ไปเกือบ 30 ครั้ง เดี๋ยวเจบ่าวลาวสิไปขออ่าน อยากฮู้ความคิดความเห็นของ FC แฟนคลับฮักแพง คนนี้บอกว่าเยี่ยมเลยว่าซั่น ลำไพบ่นี่ เยี่ยมเลย คนนี้บอกว่าน้องฮักแพงน่ารักค่ะว่าซั่น ผู้ต่อมาก็บอกว่าสุดยอด ดีใจกับน้องฮักแพงที่มีส่วนร่วม สู้ๆเด้อว่าซั่น ผู้ต่อมาก็บอกว่าว้าวว่าซั่นนี่ ว้าว ผู้ต่อมาว่ายินดีด้วยคนเก่งว่าซั่น ต่อมาก็ทำให้ดีที่สุดนะลูก ทำให้ได้ ทำให้ดีสมกับที่เขาไว้วางใจนะอีหล่าว่าซั่น โอ้ย ขนหัวลุก ผู้นี้บอกว่าเยี่ยมมาก ในที่สุดก็มีคนมองเห็นว่าซั่น แม่น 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 ทำให้ดีที่สุด ให้สมกับเขาไว้ใจและให้โอกาสนะลูก สุดยอดเลยลูกสาวว่าซั่น ผู้ต่อมาบอกว่าดีใจด้วย กาลเวลา ประสบการณ์ กิริยามารยาทจะช่วยผลักดันให้เจอสิ่งดีว่าซั่นเด้ การวางตัว การพูดจากะสำคัญในอนาคตว่าซั่น ขอเป็นคนสุดท้าย เอาแจ่มๆเลยซะ มีบ่ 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 เบิดเท่านั้น ท่านผู้ชม FC แฟนคลับ เอ้า เจบ่าวลาวก็ต้องขอแสดงความยินดีกับฮักแพงก็แล้วกัน จงรับเอาหน้าที่ตัวนี้ เอาไปเฮ็ดให้มันออกมาดีที่สุด เพื่อหน้าเพื่อตาของครอบครัวและก็องค์กรของเจ้า ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี